พี่น้อง ป๊าด มาเบิ่งสวัสดิการหมอลำซานเล้าบันเทิงศิลป์ ข้อยว่าแม่นสวัสดิการข้าราชการรัฐวิสาหกิจ อันพนักงานบริษัทเอาโลดพี่น้องเอ๋ย ป๊าด เป็นผู้บริหารที่มีความคิดสร้างสรรค์ มีความคิดดีๆ ไม่ใช่ว่าจะรวยแต่เจ้าของ แต่ต้องให้ลูกน้องพี่น้องป้องปายมีความสุขด้วย ผู้บริหาร บ่ว่าสิเป็นบอสนิก หัวหน้านิก พี่น้องเอ๋ย ร่วมกันกับหัวหน้าจักรพันธ์ลำเพลินเนี่ย สองหัวหน้า สองผู้บริหารแห่งซานเล้าบันเทิงศิลป์ โอ้ย จัดสวัสดิการซานเล้าบันเทิงศิลป์ เพื่อดูแลสร้างขวัญกำลังใจให้บุคลากรทุกคน ทางวงได้กำหนดสวัสดิการดังนี้ หนึ่ง กรณีเจ็บป่วยเข้ารักษาตัวอยู่ในโรงพยาบาล ให้ชดเชยวันละ 300 บาท ไปนอนโรงพยาบาลเนี่ย เฮาบ่มีรายได้เนาะ หัวหน้าชดเชยให้วันละ 300 บาท พี่น้องเอ๋ย กรณีบุพการีหรือบุตรเจ็บป่วย บ่ว่าแต่ตัวเฮาดิ พ่อแม่นอนโรงพยาบาล ลูกเต้านอนโรงพยาบาล ให้อีกวันละ 200 บาท ป๊าด ข้าราชการก็บ่ได้เด้อ ข้อนี้เด้อ กรณีบิดามารดาเสียชีวิต มอบเงินเยียวยา ซอยงานศพอีก 30,000 บาท ป๊าด โต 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 ข้าราชการก็บ่ได้เด้อ นี่เด้อ พ่อแม่เสียชีวิตซอย 30,000 นี่เด้อ กรณีอุบัติเหตุขณะปฏิบัติงาน บาดนี้ไปนอนโรงพยาบาลให้วันละ 500 บาท ป๊าด โต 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 ที่พูดมานี่ เอ๊ะ ข้าราชการไม่ได้นะเนี่ย นอนโรงพยาบาล ข้าราชการก็ไม่ได้ค่านอนรายวัน อุบัติเหตุข้าราชการก็ไม่ได้นอนรายวัน พ่อแม่เจ็บป่วย ให้ศพละ 30,000 ข้าราชการก็ไม่ได้ ป๊าด มันคักกว่าละข้าราชการ พี่น้องเอ๋ย โอ้ย ชื่นชมเด้อ ชื่นชมหัวหน้านิก หัวหน้าบูธ พี่น้องเอ๋ย หัวหน้าเฮานี่ สมาชิกซานเล้าแต่ละคน ผู้ใดผู้มีติดตาม ผู้ติดตามเพิ่มขึ้น 10,000 เอ๊ะ ถ้าข้อยจำบ่ผิดนี่ ให้ 5,000 เด้พี่น้อง อุ้ย สวัสดิการดีเยี่ยม พี่น้องเอ๋ย เลี้ยงเกียเฟียเมียมาม เงินนั่นเงินนี่ มีแจกให้อยู่บ่เซา ซานเล้าบันเทิงศิลป์สุดยอดเข้าเถาะ แต่ฮุ่งเฮียงเหลียงเหลี่ยมเจริญเอาเสียเหลือเกิน มีแต่ความเจริญเจริญขึ้นไปเรื่อย สาธุเด้อ เจ้าคิดดีทำดี เฮ็ดหยังก็มีแต่เจริญ เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้ขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเคียงกระหม่อม คุณพระพุทธให้มาบังหลัง คุณธัมมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อมเด้อ เฮ็ดหยังก็ร่ำๆรวยๆ มั่นยืน มั่นยืน คุณพระพุทธผู้อยู่หอคำ คุณพระธรรมผู้อยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีนาคน้ำนางน้อยเมขลา คุณบิดามารดา คุณครูบาอาจารย์ คุณศีลคุณทานให้มาปกมาบังมากั้งมาเหลี่ยม ให้เจริญเจริญเด้อ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอัง จนล้นอังเฮียนเด้อ สาธุ ชื่นชมหมอลำซานเล้าบันเทิงศิลป์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ